ตูทางเข้าวัดเชียงทอง ทางข้างนั่นเลยนะ บรรยากาศตอนเช้าเนาะ เช้าๆ พระเพิ่นก็จะไปใส่บาตรยังบ่มาเด้อเนาะ วัดเชียงทองอะเป็นวัดหนึ่งเนาะที่หลวงพระบาง มีอายุประมาณ 1,300 ปีเนาะ ตัวนี้จะเป็นจุดเด่นเนาะ แล้วก็บ่อนที่คนมักมาถ่ายรูป บรรยากาศตอนเช้าเนาะ มื้อนี้มีเมฆหน่อยหนึ่ง ใครมาเที่ยวหลวงพระบางอย่าลืมมาแวะวัดเชียงทองนะเด้อ ถ้ามาบ่ฮอดวัดเชียงทองคือมาบ่ฮอดหลวงพระบาง